สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดทุกผู้ทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจเนาะ มื้อนี้ปูนากะบ่ได้ไปไส อยู่บ้านคือเก่า ตอนนี้กะมานั่งเล่นอยู่ร้านปิ้งแบ้เอื้อยเนาะ สิมาถ่ายบรรยากาศของร้านปิ้งแบ้ตำส้มเนาะ แล้วไปเบิ่งนำกันเนาะพี่น้องเนาะ ตัดภาพมาตอนนี้เนาะ นี่คือร้านปิ้งแบ้สายลมเย็นเนาะพี่น้อง นี่คือบรรยากาศทางในร้านเพิ่นเนาะ กายไปกายมา มาอุดหนุนเนี่ยเด้อจ้า ที่สำคัญกะแม่นมีร้านตำส้มแซ่บเนาะจ้าพี่น้อง อยู่ระหว่างสี่แยกเข้ามาหน่อยหนึ่งกะแม่นเนาะ เป็นร้านหลานสาวเนาะ ร้านเพิ่นกะสิมีบ่อนนั่ง มีตู้ แล้วกะมีน้ำ ชาไทย ชาเขียว แล้วกะมะพร้าว บ่อนนั่งเนาะพี่น้อง ขายดีบ่แม่ค้า เออ ขายดีอยู่ เออ นี่คือบรรยากาศเนาะ แล้วกะตำเลยอยู่เนาะสาวเนาะ ฝากพี่น้องอุดหนุนเนาะ กายไปกายมา มันสิมีร้านตำส้มแซ่บ แล้วกะปิ้งแบ้สายลมเย็นเนาะ นี่เนาะ ตัดภาพมาตอนนี้ เฮากะมาถ่ายในบ้านห้วยเพกเนาะ มาเห็นอ้าย สบายดี ไปไสนี่ ข้าพเจ้าถืกสำรวจพลเมืองลาว ประจำปี 2025 คือลงในขอบเขตบ้านห้วยเพกเฮาเองเนาะ โอเค เพราะว่าได้ถืกกำหนด ขอลงบ้านเฮาเอง เพื่อเก็บกำข้อมูล สะดวกสบายในการเก็บกำข้อมูล ประชาชนบ้านห้วยเพกของเฮาเนาะ ในการดำรงชีวิต ในการที่อยู่อาศัยของเขาเจ้านั่นแหละ เพื่อความสะดวกสบายของเฮาเอง และของพ่อแม่พี่น้องประชาชนที่อาศัยอยู่ในบ้านของเฮาเอง ข้าพเจ้าก็มีหยังหลายนะ ต่อไปข้าพเจ้าก็สิเดินสำรวจต่อนะ ขอขอบใจ สิย่างไปทางนั้นกันต่อบ่ โอเค นี่ก็คือในบ้านห้วยเพกของเฮาเนาะ เฮาก็ย่างมาเล่นต่อแถวบ้านปูนาเองเนาะ นี่ก็คือร้านแม่หมา ขายดีบ่ยาย เออ พอได้ค่ะ ตะม่วนเนาะ ร้านเรา ปูนาก็สิย่างเลาะถ่ายแถวในบ้านห้วยเพกเนาะ ถ่ายไป นี่คือบ้านปูนาเอง ตัดภาพมาตอนนี้ปูนากะมาเฮือนกันเนาะพี่น้องเนาะ คลิปเฮากะสิเอาไว้ส่ำนี้ก่อนเนาะพี่น้อง ฝากพ่อแม่ติดตามปูนา แล้วกะเข้าเบิ่งคลิปปูนาหลายๆ แหน่เด้อ ขอขอบใจ แล้วพ้อกันใหม่คลิปหน้า ขอขอบใจ บ๊ายบาย